해무가 유입되면서 곳곳에 짙은 안개가 끼어 있습니다. 내일까지는 서해상과 남해상에 안개가 끼는 곳이 있을 것으로 보이니까요. 선박들은 주의하시기 바랍니다. 그럼 자세한 먼바다 날씨 알아보겠습니다. 우선 오늘 오전 먼바다 날씨입니다. 오늘 오전에는 제주도 남쪽 먼바다에만 가끔 비가 내리겠고요. 바다의 물결은 최대 2m로 일겠습니다. 오늘 오후에도 제주도 남쪽 먼바다에 비가 내리겠고 물결은 최대 2m로 일겠습니다. 내일 오전에도 역시 제주 남쪽 먼바다에 비가 내리겠고요. 바다의 물결은 최대 2m까지 일겠습니다. 내일 오후에는 동해를 제외한 대부분의 해상에 비가 이어지겠고요. 물결은 최대 2.5m로 높게 일겠습니다. 다음은 제주도 앞바다 날씨입니다. 오늘 오전 제주도 앞바다에는 구름만 많은 가운데 물결은 최대 1.5m로 일겠습니다. 오늘 오후에도 역시 구름 낀 가운데 바다 물결은 1.5m까지 일겠습니다. 내일 오전에도 구름만 많이 지나겠고 물결은 최대 2m까지 일겠습니다. 내일 오후에는 흐린 가운데 비가 이어지겠고 바다의 물결은 1에서 2m로 일겠습니다. 마지막으로 7월 17일 목요일에서 7월 24일 목요일까지 제주도 해상의 10일 예보입니다. 이번 예보 기간 동안 제주도 해상은 고기압의 가장자리에 들어 가끔 구름만 많은 날씨가 되겠습니다. 바다의 물결은 1에서 3m로 일겠습니다. 해상 날씨였습니다.